कर समस्या सब जखने समाधान नहीं होइला, आंदोलन करे कर लगिन बाध्य होइला। तो हमें स्लोगान दे के जाबो, स्लोगान दे के मैनेजर के सामने जाबो और हमें हुआ हमर पुनः हमें दू एक কথা কই के और हमर मेमोरेंडम सबमिट करबो। तो सबे हमें हुआ कार्यालय कर सन्मुख में सबे बढ़िया से जमा हो जाबे। श्रमिक ঐক্য जिंदाबाद, श्रमिक ঐক্য जिंदाबाद, श्रमिक ঐক্য जिंदाबाद, श्रमिक ঐক্য जिंदाबाद। আমার দাবি ন্যায্য দাবি, আমার দাবি ন্যায্য দাবি, আমার দাবি ন্যায্য দাবি। আমার দাবি ন্যায্য দাবি, আমার দাবি ন্যায্য দাবি। শ্রমিক ঐক্য জিন্দাবাদ, শ্রমিক ঐক্য জিন্দাবাদ, শ্রমিক ঐক্য জিন্দাবাদ। মালিক পক্ষ হুঁশিয়ার, মালিক পক্ষ হুঁশিয়ার। শ্রম আইন রূপায়ণ করক, শ্রম আইন রূপায়ণ করক, শ্রম আইন রূপায়ণ করক, শ্রম আইন রূপায়ণ করক। মালিক পক্ষ হুঁশিয়ার, এসিএমএ জিন্দাবাদ, এসিএমএ জিন্দাবাদ, এসিএমএ জিন্দাবাদ, অসম সদর জিন্দাবাদ, অসম সর মজদুর সংঘ জিন্দাবাদ, চাহ শ্রমিক জিন্দাবাদ, এসিএমএ জিন্দাবাদ। হবই ইকর লাগিন প্রত্যেক রাইজে নিকে লামাই। हमें प्रथमते जानाई खोजिला गेलाक 20/2/24 तारीख में हमें 1 घंटा आंदोलन कार्यसूची करके मैनेजमेंट के मेमोरेंडम एक दे रही हुआ। इंडस्ट्रियल पर्याय कर भी डिमांड रहे और बागीचा पर्याय कर डिमांड रहे। हमें अनुरोध जानाइला बागीचा श्रमिके বসবাস করা জরাজীর্ণ ঘর দুয়ার, গা ধোয়া ঘর, শৌচাগার আদি মেরামতিকরণ কৰাৰ লগতে ঘৰ নথকা শ্ৰমিকৰ বাবে নতুনকৈ ঘৰ দুৱাৰ, গা ধোৱা ঘৰ নিৰ্মাণ কৰি প্ৰতিটো শ্ৰমিক পৰিয়ালৰ বাবে খোৱা পানীৰ ব্যৱস্থা কৰক। আমাৰ ঘৰ চকৰ অৱস্থা যথেষ্ট বেয়া হয়, শীঘ্ৰে মানে ভাল কৰে লাগিন ব্যৱস্থা কৰে লাগে। বাগিচাত থকা মানদণ্ড উন্নত কৰক। অৱসৰপ্ৰাপ্ত শ্ৰমিকৰ গ্ৰেচুইটি, ভৱিষ্যনিধি আদি আইনগত প্ৰাপ্যসমূহ সময়মতে আদায় দিয়াৰ ব্যৱস্থা কৰক। বাগিচাসমূহত বিভিন্ন দায়িত্বশীল পদত নিয়োজিত শ্ৰমিকসকলক পদোন্নতি দিয়াৰ ব্যৱস্থা কৰক। 1/1/69 চনৰ চুক্তি অনুযায়ী বাগিচাসমূহত স্থায়ী শ্ৰমিকৰ পূৰ্বৰ সংখ্যা বাহাল ৰখাৰ ব্যৱস্থা কৰক। শ্ৰমিকৰ ঠিকাপাত তোলা চুক্তিৰ ম্যাদ যিহেতু ইতিমধ্যে উকলি গৈছে, গতিকে ঠিকাপাত তোলাৰ বিষয়টোৰ ওপৰত পুনৰ চুক্তি কৰাৰ ব্যৱস্থা কৰক। বাগিচাৰ শ্ৰমিকসকল বসবাস কৰা কোম্পানীৰ ঘৰসমূহ আৰু মাটি টুকুৰা শ্ৰমিকজনৰ নামত আবণ্টন দিয়াৰ ব্যৱস্থা কৰক। সংঘৰ পূৰ্বৰ 11 দফীয়া দাবীসমূহৰ ভিতৰত সমাধান হোৱা দাবীসমূহ ৰূপায়ণ কৰক। हमें पूर्व हमर एक 7 नंबर में दाबी है, जन घरटा में हमें रोहिला जन माटीटा उटा हमर नाम में आवंटन देख लगे, हमर नाम में पट्टा देख लगे। हमें जुग जुग से धर के बागान बना ली, इतना सुंदर बागान बना ली, चाह उद्योग बना ली, किंतु आज तकले हमें जितना दरमा पाइला बाहरे माटी किन के हमें घर बनाके नहीं पारबो। गतिके जन माटीटा में हमें आही वो माटीटा हमके पट्टा कर देख लगे और हमें मैनेजमेंट के आस्था दे थी, हमें भरोसा दे थी जे हमें बागान कर हमर माटीटा हमर पाट्टा होले भी हमें बागान में सम्पूर्ण रूपे काम करबई। हमें घरटाके केकौ देई के जाय के अरुणाचल में काम केखनो नहीं करबई। हमें বিশ্বাস देती हमें घर कर माटीटा हमर नाम में पाटा होले हमें बागान में ही काम करबई, कारण बाहरे रोजगार बहुत कम है। आसाम कर आधा भाग आदमी बागान से चले ना, हमें बागान छोड़ के नहीं जाबई। हमें यदि बागान छोड़ के जाबई तो बेलेग आदमी बागान में आपाय। तो गतिके वो माटीटा हमर नाम में पाट्टा देख लगे और हमें हमर दायित्व सम्पूर्ण रूपे पालन करबे बोल के हमें आश्वास दे थी। संगे संगे हमें अनुरोध जनाइला 11 दफिया दाबी में हमें स्कूल को टीचर सके प्रमोशन करे कर लगिन अनुरोध जनाई रही। हमें माने दुख से कहे खोजिला हमर साधारण परिचालक डांगरिया संगे बारम्बार কথা হলাক আর এই মাহিনা হয় আওতে মাহিনা হয়, কিন্তু আজ তকলো মানে একটা টিচারকে প্রমোশন করল নি যাহে। সরকারে সরকারিকরণ করতে স্কুলটা। সরকারে সরকারীকরণ করত হে স্কুলটা, तो मैनेजमेंट को भी दायित्व है स्कूलটা कार को आग बढ़ के जाओ। हमें बागान में काम करके এই চা উদ্যোগ বানালি, हमें যদি ছুয়া বানাই নি পারবো, অতি দুর্ভাগ্যজনক কথা হয়। মেনেজমেন্টকে আন্তৰিকতাৰে অনুৰোধ জনাওঁ যে তেওঁলোকে বাগানৰ শ্ৰমিকসকলৰ ল'ৰা ছোৱালীক নিজৰ ল'ৰা ছোৱালী বুলি ভাবক, নিজৰ ল'ৰা ছোৱালী বুলি ভাবক আৰু তেওঁলোকে গুণগত শিক্ষা পোৱাৰ ওপৰত তেওঁলোকে গুৰুত্ব দিয়ক।